మళ్ళా ఎక్కడ కూడా అటువంటి రిపీట్ అయ్యేటటువంటి అవకాశం లేకుండా పోయింది. మరి ఆ తప్పు నుంచి లర్న్ చేసుకునేటటువంటి విధానం కూడా లేకపోతే మనల్ని ఏ రకంగానూ మనం ఒక గొప్ప దేశంగా చెప్పుకోవటానికి ఊరికే మనం డబ్బా కొట్టుకోవటం తప్పితే ఎవడు రికగ్నైజ్ చేయడు ఇటువంటి పరిస్థితులు ఉన్నటువంటి దేశంలో. ఒక రకంగా ఇది చాలా హృదయ విదారకమైనటువంటి అంశం. ఒక మత్స ఈనాటి ఈ ప్రభుత్వ వ్యవస్థ ఎట్లా రన్ అవుతున్నదనే దానికి మత్స. కాదేది అవినీతికి అనర్హం అన్న రకంగా ఉంది ఈరోజు మినిస్టర్లు వాళ్ళు చేసేటటువంటి పనులు. డ్రగ్ కంట్రోలరు, డ్రగ్ ఇన్స్పెక్టర్లు వాళ్ళు మినిస్టర్లకు డబ్బులు